아침 첫 재채기, 그냥 넘기면 안 됩니다. 아침마다 재채기가 반복되면 단순 감기일까요? 아닙니다. 혈관성 비염일 가능성이 큽니다. 온도 차가 큰 새벽 공기가 코점막의 혈관을 수축시키면서 코 속이 붓고 재채기가 나는 거예요. 이걸 방치하면 코 막힘뿐 아니라 두통 수면장애 집중력 저하로 이어질 수 있습니다. 예방법은 간단합니다. 일어나기 전 창문 열지 말고 이불 속에서 1분 정도 코를 따뜻하게 문지르기, 또는 미지근한 물로 세안해 코 점막을 부드럽게 해주세요. 아침 재채기는 코가 보내는 혈관 신호입니다.